హాయ్ టు ఆల్. వివాహ భోజనంబు వింతైన వంటకంబు ఓహో నాకే ముందు హైదరాబాద్ దమ్కా బిర్యానీ. సో ఇక్కడైతే మేమైతే ఎంజాయ్ చేసేస్తున్నాము. మామయ్య బర్త్డే సెలబ్రేషన్ అయితే ఎస్టర్డే అయ్యింది. సో వీలైతే ఈరోజే పెట్టడానికి ట్రై చేస్తాను. హోప్ మీ అందరికీ కూడా మన బ్లాగ్స్ నచ్చుతున్నాయి అనుకుంటున్నాను. ప్లీజ్ నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. మరిన్ని మంచి మంచి యూస్ఫుల్ బెంగళూరు బ్లాగ్స్ కోసం అయితే మన ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్, ప్లీజ్. అండ్ అలాగే ఇంకా నేను ప్రెగ్నెంట్ రిలేటెడ్ కూడా చేస్తున్నాను. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలి అనేది నాకు కింద కమెంట్ సెక్షన్లో కమెంట్ చేసేయండి. డెఫినెట్గా నేనైతే ట్రై చేస్తాను. సో ప్లీజ్ సపోర్ట్ చేస్తారని నేనైతే రిక్వెస్ట్ చేస్తున్నాను. ఇలాగనే సపోర్ట్ చేసి మానిటైజేషన్ అయ్యేలా కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. ఎందుకంటే ఇప్పుడు నాకు చాలా అంటే చాలా అవసరం అనమాట సక్సెస్. ఓకే, టేక్ కేర్, బాయ్. బిర్యానీ అయితే సూపర్ ఉంది.